최저임금 1만 원 함께 살자. 함께 살자. 함께 살자. 최저임금 1만 원 함께 웃자. 함께 웃자. 함께 웃자. 함께 웃자. 최저임금은 청년들만의 임금이 아니다. 최저임금은 청년의 임금이고 아르바이트 노동자 임금이고 사회 초년생 임금입니다. 여성 노동자 임금이고 중고령 노동자 임금이고 비정규직의 임금이고 노동조합으로 조직되지 못한 미조직 노동자 임금입니다. 그리고 편의점에서 편의점 사장을 하시는 우리 아버지의 자녀분들의 임금이기도 합니다. 최저임금을 대폭 인상한다는 것, 최저임금 1만 원 시대로 나아간다는 것은 우리가 우리 삶을 살아가는 사람들이 어떤 삶의 조건을 놓여야 되는가를 새롭게 구성해야 되는 시기라고 생각을 합니다. 오늘 정부는 장년과 청년에 대한 상생을 운운하면서 노동자들을 벼랑 끝으로 내미는 그런 노동시장 구조 개혁안들을 강행하겠다는 입장을 천명했습니다. 이런 상생은 사실상 상생이 아니라 저희는 살생부라고 이야기하고 있고요. 지금 우리 그 한국 사회에 약 1,000만에 가까운 노동자들이 사실상 200만 원 언저리에서 임금으로 겨우 가게를 이어가고 있다, 이렇게 우리는 통계로 알고 있고, 350만 명의 노동자들이 116만 원 언저리의 임금으로 가족들의 생계를 꾸려가고 있는, 그야말로 현대판 신분 제도가 고차가 돼가고 있는 것이라 우리는 생각하고 있습니다. 여기에 최저임금 1만 원은 그야말로 이 시대에 반드시 관철해야 될 재앙적 양극화를 해소하는 절대적인 과제로 우리는 인지를 하고 있고, 이것이 출발이 돼서 결국 현대판 신분제도로 고차가 된 절대 빈곤층으로 전락한 다수의 노동자들한테 희망이 되고, 이 희망이 다시 마중물이 돼서 중소형세 상인들이 경기가 살아날 수 있도록, 그래서 재래시장 서민들의 입에서 웃음이 다시 나올 수 있도록, 청년들 또한 거기에서부터 출발한 희망이 커서 이 사회의 주역으로 자라갈 수 있기를 바란다는 말씀을 드리고, 민주노총도 경제민주화를 저해하고 있는 이 정권, 재벌만을 위한 정권이 아니라 노동자 서민을 위한 정권이 되도록 강제하고 요구하면서 일방적으로 노동자들과 중소상인들한테 고통을 전가하고 이것을 방치하는 정권이라면 우리의 정권이 아니고, 이것을 저지하고 요구하는 투쟁이 불법이라고 규정한다라면 기꺼이 불법도 감수하면서 투쟁할 수밖에 없다라는 이런 다짐을 드리겠습니다. 박근혜 정권이 경제민주화를 포기하면서 생긴 이 모든 것을 이 노동자들이 정당하게 받아야 되는 노동 가치를 주지 않는 그런 수단으로 우리 중소자영업자들을 핑계 삼거나 이용하지 말기 바랍니다. 우리 중소자영업자들은 스스로 살 수 있는 시장이 보호되고 능력이 되면은 오히려 우리들이 고용하고 있는 노동자들도 임금 인상을 적극적으로 나서서 하는 게 옳다고 저희는 생각합니다. 따라서 국가가 노동자들의 노동 가치 인정하는 것을 한시바피 시행하길 바라고, 또한 중소자영업자와 노동자는 저는 함께 가야 된다고 생각합니다. 실제로 우리 상인 여러분들 그리고 자영업자 여러분들도 한번 생각해 봐야 되겠지만, 중소자영업자가 아닌 분의 대부분은 누구냐면은 노동자와 농민입니다. 근데 노동자와 이 농민의 실질 소득이 증가해서 국가의 부가 발전하고 대수경제가 진작되는 그런 과정 자체를 우리 중소자영업자가 반대할 이유가 없는 것입니다. 오히려 중소자영업자 시장을 파괴하고 있는 재벌로부터 중소자영업 시장을 어떻게 지키는가가 관건이고, 두 번째는 중소자영업 시장에도 상당한 고용인력이 있습니다. 중소자영업 시장을 지킴으로써 이 고용이 가능하게 하는 시장 독점화를 막는 그런 중소상인 보호정책이 법제화되는 게 우선적으로 선행이 돼야 됩니다. 그리고 우리 중소자영업자들과 노동자들은 함께 가서 함께 사는 길을 택하는 게 맞는 것이지, 중소자영업자와 노동자가 서로를 적대시하면서 서로가 서로의 어떤 운명을 바꾸는 것처럼 생각하는 것은 그 잘못된 판단이라고 생각합니다. 따라서 저희는 기본적으로 노동자들의 임금 인상안을 찬성하는 것이고, 두 번째는 노동자들의 임금 인상이 되더라도 중소자영업자들이 그 임금 인상을 같이 할 수 있게끔 시장 독점을 막는 중소상인 보호정책을 국가가 세워야 됩니다. 최저임금 1만 원 함께 웃자. 함께 웃자. 함께 웃자. 함께 웃자. 함께 웃자.